부부 갈등, 잠버릇. 잠자는 형태도 사람마다 차이가 많다. 눕기만 하면 잠을 자는 사람도 있고 불면증에 심한 사람도 있다. 잠결이 예민하여 옆에서 부스럭거리는 소리만 나도 잠을 깨거나 잠자리가 불편해지곤 하지는 않는가. 그런데 결혼 후 배우자가 당신의 편안한 수면에 방해가 된다면 어떻게 할 것인가? 이런 문제는 결혼 생활이 오래될수록 더 잘 생긴다. 올바른 잠버릇은 충분한 수면에 큰 역할을 한다. 구부리거나 엎드려 자는 것은 건강에 좋지 않다. 반듯하게 누워서 편안한 자세로 자는 것이 피로 회복에도 좋고 숙면을 취하는 데도 도움이 된다. 밤에 활동하거나 잠자는 시간대가 서로 다를 수 있다. 그러면 당신의 조용한 수면은 보장하기 힘들게 된다. 결혼 후 배우자가 새벽까지 독서를 한다든가 텔레비전을 보는 습관이 있다는 것을 알게 되었다. 배우자가 인터넷 중독 증세를 보여 밤늦게까지 게임과 채팅을 하면서 밤잠을 먹는다거나 소음을 일으키면 당신은 쉽게 잠들기 힘들 것이다. 점차 불평이 생기고 결혼 생활에 불만이 생기게 될 것이다. 나는 늦게 자고 늦게 일어나는 반면 배우자는 일찍 자고 일찍 일어나는 습관을 갖고 있는 경우도 있다. 그러나 이런 때도 서로 한 걸음씩 양보하는 것이 바람직하다. 상대방의 수면을 위해 자신의 수면 습관을 조금 바꾸는 것이 상대방을 배려하는 태도이며 원만한 결혼 생활을 위해 중요하다. 상대방을 사랑하는 마음을 가지고 있다면 이런 습관을 고치려고 노력할 것이다. 서로의 문제점을 개선하려는 노력에서 배우자는 사랑을 느끼고 자신의 역할에 만족할 것이다. 배우자가 잠을 잘 때 일을 간다고 하소연하는 사람들이 있다. 일을 딱딱 부딪힌다거나 으드득 일을 간다고 한다. 이러한 증상의 원인은 아직 밝혀지지 않고 있으나 가족력, 낮에 경험한 스트레스와 건강상의 문제 등이 원인으로 추정되고 있다. 심하면 일단 치과 진료를 받는다. 배우자가 잠을 잘 때 코골이라서 당신의 수면을 방해하면 당신은 참기 어려울 것이다. 경험자에게 물어보면 이해할 수 있다. 때로는 수면 무호흡증이 와서 잠자는 배우자가 죽지 않을까 무섭기도 하다. 코골이는 남성이 훨씬 많다. 코골이 원인으로는 여러 가지가 거론되는데 모르거나 애매한 경우도 있다. 과도한 음주나 비만 술을 많이 먹거나 살이 많이 불어나면 코를 안 골던 사람도 코를 고는 수가 많다. 그 외에 가족력, 감기, 알러지, 코막힘과 관련된 다른 질환 등의 결과일 수 있다. 편안하지 못한 잠자리는 다음 날의 활동에 큰 영향을 주기 때문에 그것도 하루 이틀이 아니어서 어려움이 매우 크다. 문제 해소를 위해 여러 가지 방법을 시도해 볼 것이다. 일단 이비인후과에 가서 특별한 문제는 없는지 확인한다. 귀 막는 기구를 사용하거나 서로 곁구러 누워서 자기도 한다. 코를 빨리 집게로 누르기도 하는데 위험하다. 심지어 다른 방에서 따로 자는 것도 고려할 것이다. 문제 해결의 어려운 점은 원인 발견과 치료가 쉽지 않은 것이다. 또한 코를 고는 본인이 어려움을 잘 느끼지 못하는 것이다. 코 고는 사람이 같이 자면 서로 상대가 코를 골아서 잠자기 어렵다고 불평한다. 이런 상황에 부딪히면 사랑이 모든 것을 해결해 줄 것이라는 생각은 슬그머니 사라지게 된다. 사람마다 독특한 잠버릇이 있을 수 있다. 잠버릇이 아주 고약하여 자면서 몸부림을 심하게 하는데 어느 날은 눈을 떠보니 발을 얼굴 위에 올려놓고 자고 있거나 팔이나 다리로 내리쳐서 다치는 사람도 있다. 그러나 본인은 정작 자신의 잠버릇을 모르는 것이 일반적이다. 함께 잠을 잔 사람이 이야기해 주어야 그때 비로소 자신의 버릇을 알게 된다. 그러므로 이러한 버릇이 남에게 얼마나 불편을 주는지도 이해하기 어렵다. 따라서 코를 고는 것, 잠꼬대, 몸부림 등 잠버릇을 가진 사람에게
화를 내거나 불평을 해봐야 별 도움이 되지 못한다. 그렇다고 자신의 수면이 계속 방해받을 수도 없는 노릇이다. 잠자는 시간대가 다른 것은 습관이라고 할 수 있지만 자면서 행동하는 것은 잠버릇이나 습관이라고 하기 어렵고 어떤 원인이 있는데 원인을 모를 때가 많다. 그러므로 해결하는 것도 어렵다. 따라서 다른 방법으로 해결되지 않으면 아예 처음부터 또는 잠이 들기 시작하면 같은 방이지만 떨어져 자는 것이다. 그렇게 해도 큰 어려움이 있으면 서로 다른 방에서 자는 것이다. 또는 방과 거실에서 따로 자거나 같이 자다가 깨어나서 다시 자기 어려우면 그때 다른 곳에 가서 자는 방법이 있을 것이다. 그러므로 적극적으로 해결책을 찾아보고 시도하라. 자신의 관심을 보여줄 어떤 방도든 찾아보아라. 예를 들어 잠자는 시간을 어긋나게 하는 것도 좋은 일이다. 배우자보다 일찍 자고 일찍 일어난다면 고통이 조금 누그러들 것이다.